గుడ్ ఆఫ్టర్నూన్ ఫ్రమ్ అమేజ్ ఫామ్. ముందుగా అందరికీ అడ్వాన్స్ బక్రీద్ శుభాకాంక్షలు. సో ఈ మన పొట్టేళ్ళు రీసెంట్గా ఇప్పుడు రేపు పండగకి బుక్ చేసుకున్నాయి. ఏదైతే ఇప్పుడు కొమ్ముల మీద రంగులో టోకెన్స్ ఉన్నాయో మొత్తం ప్రజెంట్ సేల్ అయిపోయింది. రిమైనింగ్ ఉన్నాయి ఇంకా. సో కొన్ని అయితే ఆల్రెడీ వెళ్ళిపోయింది కూడా. వాళ్ళ ఇంటి దగ్గర పెంచుకుంటామన్నారు. సో కొన్ని ఆల్రెడీ వాళ్ళు తీసుకెళ్ళిపోయారు. సో మనకు వచ్చేసి ఇక్కడ నర్సాపూర్ దగ్గర నర్సాపూర్ కూడా తీసుకెళ్ళారు. ప్రజెంట్ మొత్తం అయిపోయింది. వాళ్ళ ఫోన్ మీద ఉంటాయి నెంబర్స్. ఇంకా దీంట్లో కొన్ని ఉన్నాయి నియర్లీ 70% అయిపోయినాయి. 30% ఇంకా ఆల్రెడీ రోజు వస్తున్నారు. 30% కూడా అయిపోతే మొత్తం ఇంకా ఈసారి సేల్స్ అయినట్టే. ఈ గ్యాస్ మొత్తం వెళ్ళిపోయేటట్టే. ఇంకా సేల్ అవ్వలేదు. సో ఏదైతే కొమ్ముల మీద నెంబర్స్ లేవో ఇంకా సేల్ అవ్వలేదు. రిమైనింగ్ అన్నీ ఇంకా సేల్ అయినాయి. నియర్లీ 30% ఇంకా ఉన్నాయి వెయిటింగ్. మొత్తం ఇంకా బుకింగ్ అయిపోయింది. ముందు చెప్పినట్టు అది చాలా ఓపెన్ ప్లేస్. సో ఒకసారి మీరు చూస్తున్నారు క్లైమేట్ ఎలా ఉంది. సో ఈ మొత్తం న్యాచురల్గా పెంచబడినాయి. నియర్లీ 4 months. కొన్ని దీంట్లో వచ్చి 50% మనం 1 year నుంచి పెంచుతున్నాము. రిమైనింగ్ అన్నీ 4-5 months బిఫోర్ తెచ్చినాయే. సో ఈ మొత్తం ఈ ఏరియాలో మన ఏరియా ఏదైతే ఉందో ఆ ఏరియాలో ఇంకా తిరుగుతూ న్యాచురల్గా ఫీడ్ అయ్యింది. మీరు చూసినట్టు ఇది మొత్తం చాలా ఓపెన్ ప్లేస్. చాలా కూల్గా రిలాక్స్గా ఉంటుంది. ఈవెన్ మనకు కూడా ఇక్కడ చాలా కూల్ రిలాక్స్గా ఉంటుంది. ఇక్కడ వచ్చినప్పుడు ఓపెన్ మొత్తం పొలాలు ఈ మొత్తం నియర్లీ ఆ కొండల దాకా. మన ఈ ట్రైన్ ట్రాక్ ఉంది నియర్ బై. ట్రైన్ ట్రాక్ దాకా మొత్తం ఇంకా సరౌండింగ్స్ మొత్తం మనవి తిరుగుతూనే ఉంటాయి. సో దీంతో పాటు మనం ఇంకా దాణా అనేది మనం యాడ్ చేస్తుంటాం. సో ఫైనల్గా మనం ఏంటంటే ఇది న్యాచురల్ గ్రోత్ అన్నమాట. దీనికి ఎడిషనల్గా మనం ఏమైనా ఇది చేసేది లేదు. మెడిసిన్ లాంటివి యూజ్ చేయటం కానీ అలాంటివి ఏం లేవు. ప్యూర్ న్యాచురల్ గ్రోత్ ఈ మొత్తం మన దగ్గర వచ్చినప్పటి నుంచి. ఏదైతే 1 year నుంచి ఉన్నాయో అవి మొత్తం కూడా న్యాచురల్గా పెరిగినాయి అవి మొత్తం. సో ఇది ప్రజెంట్ ఈ బ్యాచ్. ఇంకా రిమైనింగ్ చాలా వరకు వెళ్ళిపోయినాయి. లాంగ్ ఉన్నాయి మొత్తం వాళ్ళు తీసుకెళ్ళిపోయారు. సో లోకలీ మొత్తం ఇక్కడ నియర్ బై కాబట్టి వాళ్ళు ఇక్కడ ఉంచారు. సో నిన్నే నర్సాపూర్ నుంచి కూడా వచ్చేసి 3 తీసుకెళ్ళిపోయారు. రైట్. ఈవెన్ మేము కూడా ఒకసారి ఇది ఒకేసారి షాక్ అయ్యాము. అక్కడి నుంచి వస్తారనుకోలేదు కస్టమర్స్ కూడా. థ్యాంక్స్ టు దట్ పర్సన్స్ ఎవరైతే వచ్చి మన దగ్గర బై చేశారో. ఈవెన్ వాళ్ళు నిన్నటి నుంచి ఫోన్ ఫాలోఅప్లో ఉన్నారు మనతో. ఫీడింగ్ ఏంటి, ఇక్కడ మనం ఏమి ఇచ్చామనేది. సో మేము ఓపెన్గా వాళ్ళకి చెప్పాము కూడా. న్యాచురల్ ఫీడింగ్ ఇది. సో ఇది ప్రజెంట్ మన దగ్గర ఉన్నాయి బ్యాచ్. సో థ్యాంక్స్ ఫర్ వాచింగ్. వన్స్ అగైన్ అడ్వాన్స్ బక్రీద్ శుభాకాంక్షలు అందరికీ.